วันนั้นผมก็ห่อนึ่งใส่หยวกไปแล้ว นี่มาห่อนึ่งใส่ผักหลายๆ อย่างกันก่อน ห่อนึ่งแบบนี้ผมก็ย่ายเป็นครั้งแรกเหมือนกัน เลยว่าความลำยืนหนึ่ง สวัสดีครับพ่อแม่พี่น้อง นี่ผมจะพาพี่ป้าน้องมาจัดเมนูลำๆ ของใครหลายๆ คนกันก่อนเลยนะครับ นี่ผมจะพาพี่ป้าน้องมาเยียะเมนูห่อนึ่งตูนกันก่อน มากบ้านผมห่อนึ่งนี่นะ เขาจะใส่มะแข้งมะเขือถั่วฝักยาวแค่นั้น วันนั้นผมไปปะใส่ช่องปี้คนหนึ่งนะครับเนาะ เขาห่อนึ่งแบบนี้ นี่ผมก็ได้มีโอกาสลองเยียะลองแป๋งพ่องนะครับ ผักใส่ไม้หลายๆ อย่างแบบนี้เข้าท่าเหมือนกัน หลังจากนั้นก็มาล้างผักล้างไม้กันก่อนเลยนะครับ ไม้ที่ผมจะใส่วันนี้ก็มีผักกาด ผักละ แล้วก็มีดอกแคด้วยนะครับ วันนี้ผมบ่ได้ใส่ผักคูนกลงไปนะครับ ขี้คร้านไปเก็บ จากนั้นเอาผักละมาซอยมาหั่นกันก่อน หั่นผักละเสร็จเรียบร้อยแล้วมาซอยผักกาดต่อเลย หลังจากนั้นก็มาซอยถั่วปูต่อ ตามด้วยถั่วฝักยาว ตบท้ายด้วยมะแข้งมะเขือกันก่อนเลย มะเขือนี่นะก็หั่นสามหั่นสี่ได้เลย ชอบแล้วแต่มักของแต่ละคนโตยนะ หลังจากซอยจากหั่นมะเขือเสร็จเรียบร้อยแล้ว มาเอาเกสรดอกแคออกกันก่อน เกสรดอกแคนี่นะมันจะมีความขมอยู่หน่อยหนึ่ง มักขมนี่นะบ่ต้องเอาออกก็ได้ แล้วส่วนตัวผมนี่นะกินได้หมดนะครับเนาะ เอาออกเป็นวิธีบ่ได้นะครับเนาะ ผักใส่ห่อนึ่งตูนนี่นะก็บ่มีอย่างหลาย มีแค่นี้นะครับ หลังจากนั้นก็มาเด็ดมะแข้งต่อเลย ห่อนึ่งจะขาดมะแข้งไปบ่ได้ครับสำหรับตัวผม จากนั้นได้อาหารป่าหรือตูนมาเรียบร้อย มากกมาสับกันก่อน ทีแรกที่ผมคิดไว้นี่นะ ผมจะเอามาแกงอ่อมนะครับ ผมกลัวมันบ่ปอกิน ถ้าเอาแกงอ่อมนี่นะ ผมว่าบ่ปอกินแน่นอนนะครับ เพราะกินกันสี่คน บอกเลยนะครับ ช่วงนี้นะหากินยากเหมือนกันนะครับตูน บ้านผมนี่นะยังมีนักออกก็ยังมีนักอยู่นะครับเนาะ แต่มันเขียมอยู่หน่อยนึง จากนั้นก็มาตำน้ำพริกกันก่อนว่ามีหยังมาใจ๋ มีข่า จะไคร้ หอมขาว หอมแดง มะแขว่น พริกจี้ พริกขั่วนะครับ หลังจากนั้นจะตำหื้อน้ำพริกแกงของเฮามันแหลวกันก่อน พอน้ำพริกแกงแหลวเรียบร้อยแล้วจะใส่ปลาฮ้าลงไป ไฟตั้งกระทะเทตูนลงไปเลยนะครับ คั่วหื้อจนน้ำของตูนออกประมาณนี้ จากนั้นผมจะตักน้ำพริกแกงลงไปเลยนะครับ ขาดบ่ได้ก็คือน้ำล้างครก หลังจากนั้นก็คนหื้อน้ำพริกมันเข้ากันก่อนเลย ก็มีพ่อแม่พี่น้องหลายคนถามผมมาเหมือนกันนะครับ กับหนูนี่นะจี๊นมันเหมือนกันก่อ ส่วนตัวผมนี่นะตูนลำกว่าหนูก่อนนะครับเนาะ แล้วก็มาปรุงรสชาติตามใจชอบกันก่อนเลยครับ ว่ามีหยังมาใจ๋ มีเกลือ ชูรส รสดี สามสายของเฮาเหมือนเดิม จากใส่เครื่องปรุงลงไปเรียบร้อยแล้ว ใส่ผักที่มันสุกยากกันก่อนเลยนะครับเนาะ อย่างนี้ก็มีหยังมาใจ๋มันก็มะแข้งมะเขือถั่วฝักยาวถั่วปูแค่นั้นนะครับ หลังจากมะแข้งมะเขือเริ่มสุกเรียบร้อยแล้ว ใส่ผักที่สุกง่ายลงไปกันก่อนเลยนะครับ หลังจากใส่ผักใส่ไม้ลงไปเรียบร้อยแล้วก็คนซ้ายคนขวาจนผักของเฮามันยุ่มมันย่อมกันก่อน พอทุกสิ่งทุกอย่างมันลงตัวเรียบร้อยแล้ว ผมจะใส่ข้าวคั่วตบท้ายเลยนะครับ ห่อนึ่งนี่นะจะขาดข้าวคั่วไปบ่ได้แต๊ๆ เลยนะครับ ใส่นักยิ่งหอมดีนะครับเนาะ หลังจากใส่ข้าวคั่วลงไปสองสามจ้อนเรียบร้อยแล้วก็คนหื้อข้าวคั่วมันอืดมันใกล้กันก่อน พอข้าวคั่วมันเริ่มอืดเรียบร้อยแล้ว เฮาจะไปห่อใบตองเลยนะครับ ต้องรอหื้อห่อนึ่งของเฮามันแข็งกันก่อนนะครับ ถึงมันจะห่อได้ ถ้ามันยังเป็นน้ำนี่นะ มันยังห่อบ่ได้ครับ เดี๋ยวมันจะไหลออก ขึ้นจื่อว่าห่อนึ่งนี่นะ ผมกินได้หมดนะครับ บ่ว่าห่อนึ่งไก่ ห่อนึ่งอันนั้น ห่อนึ่งตูน ห่อนึ่งหมูนี่นะ บอกเลยว่าอย่างลำ นี่ใบตองนี่นะ สีมันอาจจะบ่งามหน่อยนึงนะครับเนาะ เลือกบ่ได้แต๊ๆ แล้วนะครับ มีอันสุดท้ายเพราะว่าผมต้องเอานี่นะ ผมก็บ่มีห่อนะครับ ว่าผมไปจ่ายตลาดนี่นะ ก็บ่แม่นตลาดเจ๊า ตลาดแมลงนะครับเนาะ มันหาซื้อของยากตวย มีก็ต้องจำเป็นต้องเอานะครับ ห่อนึ่งนะครับเนาะ เฮาบ่ได้กินใบตอง บ่เป็นหยังนะครับ สีสันมันบ่งาม บ่เป็นหยัง ตังในนะบอกเลยว่าจัดจ้านอย่างเหมาะอย่างลำแต๊ๆ เลย วันนี้ก็จะใจ๊เป็นหวดนึ่งข้าวนะครับ มานึ่งวันนี้ ใจ๊หม้อไหซึ่งใหญ่เนี่ยนะ โอ้ มันเสียเวลานะครับ จากนึ่งไปประมาณสักเกิ่งชั่วโมงนะครับเนาะ ห่อนึ่งของเฮาก็เริ่มสุกเรียบร้อย เรียกว่าห่อนึ่งตูนนี่นะ สีสันน่ากินขนาด พ่อแม่พี่น้องลองไปเยียะไปแป๋งห่อเด้อ นี่นะความลำยืนหนึ่งแต๊ๆ เลยนะครับ เรียกว่าหอมโซะ ข้าวบ้านๆ กับข้าวเมี่ยงๆ แบบนี้ ใครชอบก็กดไลค์กดแชร์ให้ผมเยี่ยมนะครับ เพื่อผมจะได้มีกำลังใจในคลิปต่อๆ ไปนะครับ ก็มีคอมเมนต์หนึ่งนะครับ มาคอมเมนต์ แต่มาดูช่องทิดเคนนี่นา เลยชอบเยียะกับข้าวมาโดยตลอดเลย ทุกครั้งเขาเยียะกับข้าวบ่เป็น แกก็บอกว่ามาติดตามช่องทิดเคนนี่นา ดูทิดเคนเยียะกับข้าวตวย แล้วก็ชอบเลียนแบบทิดเคนตวย ขอขอบคุณจากใจแต๊ๆ นะครับ น้องที่เข้ามารับชมนะครับ